안녕하세요. 오늘은 간서구거리역에서 도보분거리에 위치한 신축급 리모델링 빌라를 소개해드리겠습니다. 이 집은 교통과 학군 모두 뛰어난 입지에 있습니다. 초중고등학교가 모두 도보권에 있어 자녀 교육 환경이 우수하고 역세권이라 출퇴근도 편리합니다. 전기와 배관까지 점검하며 리모델링을 마쳐 신축 아파트 못지않은 쾌적함을 자랑합니다. 방은 3개, 화장실은 2개, 남양 거실은 채광이 좋아 하루 종일 밝고 따뜻한 분위기를 느낄 수 있습니다. 약 20평의 넉넉한 공간에 대지 지분도 12평이나 되어 안정적인 가치를 갖추고 있습니다. 거실 전면으로 시원하게 트인 넓은 베란다가 있고 작은 방엔 별도의 창고가 마련되어 수납 공간도 충분합니다. 보일러실 겸 다용도실도 따로 있어 생활 편리성이 높습니다. 실거주는 물론 향후 가치 상승까지 기대할 수 있는 곳입니다. 망설이지 말고 지금 바로 문의주세요. 감사합니다.